ต้มมาม่ากินกัน กำลังก่อไฟขึ้น หมามันซัดเข้ามาใส่กองไฟ มันยิงมาใส่เลย "ตาย บักห่ามึงตายแล้ว นั่นมาแม่" เอิ้นกัน ว่ามันยิงออกมานั่น เสียงมันสุยหูเฮาคืออยู่ในหนังนี่ ฟิว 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 ลูกปืนนั่น โอ้ย เข้าหน้าผากบัดใดน้อ ผมก็ว่าแล้ว แต่สู้ สู้ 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 จั่งใดก็สู้ ตอนที่โดนนั้น มันไม่ลุกเจ็บ มันเป็นซ่าๆ ครับ หลังจากนั้นเลือดออกเยอะกะ มันหนาวครับ มาจะถึงโรงพยาบาลผมจะช็อกแล้ว ผมจะหมดแล้ว วันนี้พบกับวีรบุรุษเด่นตาย ผู้เข้าสู่สมรภูมิช่องบกปี 2530 ก่อนจะสูญเสียขาที่เขาพระวิหารปี 2546 เป็นอาสาสมัครทหารพรานรบช่องบก พ.ศ. 30 ครับ ยวนเวียดนามตอนนั้นรุกล้ำดินแดนไทยเฮา แม่ทัพอิสรพงษ์ หนุนภักดี ก็เลยเปิดรับว่าเอาทหารพรานคนพื้นที่ รู้เส้นทางดีขึ้นรบ โอ้ เขายิงกันหนักครับตอนนั้นเลย ร.16 ที่ว่าตายหลายๆ ร.16 ยโสธร พ่อนั่นว่า "หำ มึงอย่าไปเถาะ มึงบ่เบิ่งบ่ ปืนใหญ่มันตกมา ลุกเป็นฟืนเป็นไฟ เขาตายเด้หำ เขาตายหลายเด้ ให้ผมไปก่อนพ่อ ตายกะอย่า บ่ย้านตาย ขอได้รับใช้ชาติ" ตอนนั้นไปอยู่ทหารพรานไปอยู่หน่วยไหนครับ ทหารพรานกรมที่ 21 อำเภอด่านซ้าย มาเปิดรับอยู่บ้านแก้งเรืองครับ เมษาผมเข้าไปฝึกเรียนวิชารบ เพิ่นฝึกเรียนให้อยู่วัดภูน้อย พลร่มหมวกแดงเป็นครูฝึกสอนวิชา "กูฝึกให้มึงไปรบนะไอ้ห่า ไม่ใช่ฝึกให้อู้" ก็จำเอา ร่างกายเฮาก็แข็งแรงครับ บ่ได้ย้านครับ ตอนเข้าไปรบนั้น เจอตั้งแต่ออกไปคืนที่สอง เริ่มเจอเลย ยวนเวียดนามมานั่น สะก้าวหน้าเขาจะมาเทื่อละสี่คน มาเจอกับเรานี่ ปืนใหญ่มายิงสุมอ้อมมันมาเด้ แต่มันบ่โดนไอ้ลายพวกผมที่เข้าไปจะไปตีมันนี่ เข้าไปตีมันนี่ ไปนอนคืนแรก ก่อนสิลงช่องโป่งแดง คืนที่สองมันมาเกาะเลย มันมาเจอแล้วมันมาเกาะเลย ยิงเฮาตาดตาด กว่าจะตั้งหลักได้ แต่ละฝ่ายมันมายิงนั่น ซาดเฮาเบิดเป็นแม็กๆ จั่งตั้งหลักได้ มันโดนต้นไม้อยู่เทิงหัวผมนี่ น้ำยางอาบไหลย้อยลงใส่ โอ้ สู้ชีวิต อ้าว มาถึงขนาดนี้แล้ว บ่ย้าน บ่กลัว บ่ตาย เข้าไปถึงฐานมันครับ มันสิเป็นคูเหลดตามเขานั่น มันขุดคูเหลด เราก็บ่รู้ว่าคูเหลดมันสิเป็นแบบใด แต่มันอยู่ในคูเหลด เข้าไปนั่น เห็นแต่มันแล่นอยู่ในคูเหลด มันก็ซัดใส่เฮา ปัง ตาด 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 เสียงมันดัง แป๊ะ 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 มันยิงออกมานั่น เสียงมันสุยหูเฮาคืออยู่ในหนังนี่ ฟิว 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 ลูกปืนนั่น โอ้ย เข้าหน้าผากบัดใดน้อ ผมก็ว่าแล้ว แต่สู้ สู้ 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 จั่งใดก็สู้ สู้ตาย ก็คิดอยู่ว่าตอนยิง เอ๊ะ ลูกเมียคิดฮู้คิดเห็นบ่น้อ ผู้ร่ำรวยอยู่ในกรุงเทพฯ กรุงไทย คิดเห็นบ่น้อ ลาวรบลาวยิง ก็คิด คิด คิดเห็นลูก เห็น คิดเบิดครอบครัว ตอนนั้นลูกอายุเท่าไหร่ครับ คนโต 3 ปีประมาณครับ คนที่สองเพิ่นได้สิบเอกแล้วครับ ตอนเพิ่นอยู่กองกำลังอยู่กองทัพ ผู้หญิงได้ 2 เดือน ยังน้อยๆ แดงๆ อยู่ คนที่สองนั่น คิดถึงลูกเลยสิครับ ตอนนี้ คิด คิดครับ ตอนปะทะ คิด ตอนนั้นคิด คิดอยู่ครับ คิดถึงลูก คิดถึงครอบครัว ตอนรบหนักๆ นะครับ ตอนยิงหนักๆ คิด ก็ลุยเข้าไป เข้าไป ผู้การก็เดินบอกว่า "ถ้างานไม่สำเร็จ ไม่พากลับนะ สู้นะ" มีแต่ผู้การเดินน้ำลายเฮา ไอ้ร้อยเอกสนุก ห้วยสูงเนิน ตัวขาวๆ สูงๆ เพิ่นสิย่างเดิน อ่ะ เอาให้เต็มที่นะ เอาให้เต็มที่นะ ทหารใหม่เอาเต็มที่ ครับ ได้แต่ครับ โอ้ย สู้กับยวน ยวนมา เขาบ่ได้แต่งตัวดีเด้ครับ ตอนรบนั่น ใส่เสื้อผ้าขาดๆ เอาลูกปืนขอดใส่เสื้อ แนมไปนึกว่าไทบ้านโนนสูง แก้งเรืองนั่นแหละ บ่นึกว่าเขาเป็นนักรบดอก เขาไม่ได้แต่งตัวดีเหมือนพี่ไทยเรา บ่ได้แต่งตัวดีคือทหารไทยเราดอก ก็นึกว่ามันอีหยัง มันมาแนวใด ได้ยินแต่มันหนอจังไหนจังไหนอยู่ เขายิงเราหมดเป็นแม็กๆ แล้วเฮาจึงได้สวนไฟได้ก็ได้ มันยิงแล้วมันก็คลานหนี มื้อแรกหิวข้าว ฝนก็ตกตก จะก่อไฟ ต้มมาม่ากินกัน กำลังก่อไฟขึ้น หมามันซัดเข้ามาใส่กองไฟ มันยิงมาใส่เลย เฮ้ย บักห่ามึงตายแล้ว นั่นมาแม่ เอิ้นกัน ว้าย มึงบอกกูมาดังไฟเว้ย มึงว่าหิวข้าว สิดังไฟ นักรบ ไปได้ 4 คืน 5 วัน ถึงได้กลับงานนั้น ไอ้บาดเจ็บเท่าใด เป็นสิบๆ นั่นล่ะครับ หมู่ประมาณกับแขน เห็นเพื่อนๆ ได้รับบาดเจ็บ เห็น ตอนนั้นรู้สึกยังไงบ้างครับ เห็นไอ้เพื่อน เห็นผู้หมู่ประมาณแขนหัก แล่นออกมาแขนห้อย ไอ้สนั่น มุทราช เขียดอน กางเกงขาดหมด เห็นแล่นมากางเกงอยู่วางๆ โอ้ย ผมก็ไห้ในอกแหละ พูดไม่ได้เลยแหละ เห็นเพื่อนบาดเจ็บนั่น เห็นเพื่อนบาดเจ็บก็ โอ้ย แน่นในอก แต่เราสู้นะ ไม่หนีไม่ถอยนะ สู้ สู้ ยังไงเราก็ต้องสู้ เราเป็นนักรบ เห็นเพื่อนวิ่งออกมาบาดเจ็บ ไอ้กันหา จันทร์ค่ำก็บาดเจ็บ วิ่งออกมา เราก็สู้ ขอบคุณมากครับ สู้ชีวิตเหลือตายจากซ่องโบก ยวนเวียดนามถอยเสร็จ ผมกะรายชื่อตก 107 กรม 21 อยู่อำเภอด่านซ้าย ต้นสังกัดกรม เขาเลยผมเมือกองร้อย กลับไปกองร้อย ผมก็กลับไป 107 กรม 21 อำเภอด่านซ้าย ออกอีก ออกสนามบ้านร่มเกล้า อำเภอชาติตระการ จังหวัดพิษณุโลก มันออกไปทางนาแห้ว ออกจากด่านซ้าย ขึ้นเขาไปหั่น ก็ไปอำเภอ ผ่านไปอำเภอนาแห้ว ก็มันสิอยู่เคิ่งทางนาแห้วขึ้นไปทางพิษณุโลก อำเภอชาติตระการ หม่องสามหมู่บ้านที่ว่านั่น กับหนองลาว ยังไปอัดกับหนองลาว แย่งกันสามหมู่บ้านอีกอยู่นั่น เป็นไงครับ ปะทะหนักไหมครับตอนนั้น เหมือนกันกับซ่องโบกเลย หมานอีกผม เฮ้อ บ่ตายซ่องโบก สิมาตายนี่บ่วะ ครับ แต่ภูมิประเทศมันบ่มีต้นไม้หลายคือไอ้ซ่องโบก ที่หลบที่ซ่อนน้อย มันจะเป็นภูเขา คล้ายๆ ขี้หินแดงๆ ขี้หิน เดินขึ้นไปสิก็ไหลลื่นลง เดินขึ้นก็ไหลลื่นลงครับ ตัวนั้น หนาวก็หนาว ยิงกันอยู่ครับ เห็นแต่ยิงหินๆ แบบซ่องโบกเลยครับ แต่มันบ่มีหม่องหลบหม่องซ่อนคือซ่องโบกครับ ต้นไม้ใหญ่มันบ่หลายตัวนี้ ใครแน่รบกันบ่โดน แป๊บเดียวเขาก็ยอมกันแล้วก็ถอนตัว หลังจากนั้นผมก็กลับ เขาเอากลับมาซ่องโบกอีกเหมือนเดิม เพราะว่า 21 บ่ทันได้ถอนไปเบิด ถอนไปจากซ่องโบกนั่น มันยัง 105 104 เขาก็ขอกำลังพลที่พื้นที่กลับไปอีก เขาก็ดึงตัวผมกลับไปอีก ผมก็กลับไปลง 105 บาดนี้ ก็อยู่ตามแนวชายแดน 105 34 ไปอยู่บ้านจรัสบัวเสด 35 ไปอยู่บุรีรัมย์ ละหานทราย โนนดินแดง ไปอยู่แถวนั้น ทหารพรานรุ่นพี่ว่า โอ้ย สมัยก่อนคอมมิวนิสต์หนักเด้ โนนดินแดง ละหานทราย เพิ่นว่ารุ่นพี่ 46 นั่นเขาอยู่รอยต่ออำเภอน้ำยืน กันทรลักษ์ น้ำขุ่น ผมโดนนั่น พ.ศ. 46 เปิดยุทธการพอดี ผมโดนซ่องโพยครับ หม่องอยู่นี่ สกัดกั้นลาดตระเวนอยู่ซ่องโพยบ่อนนี้ บ่อนมันขึ้นมา ซ่องโพย หนองติ่ม ระเบิด โอ้ย เยอะๆ ก้าวไปบ่ได้ดอกครับ แถวหนองติ่ม แถวซ่องโพยนั่น ที่หม่องจุดผมโดนนั่น เขาวางไว้แล้ว เขาวางไว้แล้ว ลาวลาดตระเวนสกัดกั้นนี่ล่ะ ผมโดน ตอนที่โดนเป็นไงบ้างครับตอนนั้น ตอนโดนนั่น ผมก็ลาดตระเวนไปถึงจุดนั้นเนาะ ผมบอกเพื่อนว่า เพื่อน เราทำไมเราปวดท้อง เราปวดท้อง ในสนามทุนนั่น เพื่อนก็บอกว่า เอ้ย อย่าเข้าไปไกลนะ ปวดท้องมึงเอาตรงไหนก็เอา รีบๆ เอาตรงไหนก็รีบ เพื่อนบอกว่า เราปวดท้อง เราเพิ่งก้าวออกจากเส้นทางก้าวที่สองนี่แหละครับ มันตึ้ง ตึ้ง ดังมิ่งโลด ผมก็นึกว่ามันฟ้าผ่าต้นไม้อยู่ไส ฟ้าผ่าแล้ง ฝนบ่ตกคือฟ้าผ่าก็คิดเนาะ มันดังปิ้งตึ้งอยู่หูผม ผมก็ล้มลงไป ล้มลงไปผมก็ดิ้น เอ้ย เราโดนแล้ว เอ้ย กูรู้ ก็อยู่นำกัน ทั้งหมดอยู่ลายทางนำกันนั่น เพื่อนๆ ไปด้วยกัน อย่าดิ้น อย่าดิ้น เดี๋ยวโดนอีก เขาก็บอก ผมดิ้น ช่วย ช่วยเราด้วย เราโดนแล้ว ช่วยเราด้วย ผมยกฝ่าเท้ามา มันบ่มีฝ่าเท้าแล้วครับ ใส่เกิบผ้าใบ โอ้ โดนระเบิดตั๊วนี่ นึกว่าฟ้าผ่าจุดใดจุดหนึ่ง บ่แม่นฟ้าผ่า โดนระเบิดตั๊วนี่ ผมก็แก้เสื้อห่อขาเลยครับ ขาตรงมันขาดนี่ เอาเสื้อห่อ ผมถอดเข็มขัดผมมาอีก เอารัดขา เอาเข็มขัดรัด เพื่อนเขามาถึง เออ เดี๋ยวกูเจาะหาอีกก่อน เพื่อนก็เอามีดเจาะหา เดี๋ยวมันมีอีก เดี๋ยวโดนอีก อย่าดิ้น อย่าดิ้น ช่วยเต็มที่ เพื่อนก็บอกนะ ผมก็ปลดดอกแทกออก เอาให้เพื่อนก็ทำหลุดมือ เขายังตั้งสติบ่ได้ ผมก็ปลดปืนออกมา ก็เดให้เพื่อน เพื่อนก็เฮ็ดหลุด เขาตั้งหลักยังบ่ได้นะครับ เพื่อนนะ เออ กูช่วยเต็มที่ กูช่วยเต็มที่ เขาก็มาสามสี่คน ทีนี้เขามันยังมาแก้เสื้อห่อขาผมอีก ช่วยผมรัดแผล หลังจากนั้นเขาก็รีบส่งโรงพยาบาลเต็มที่ เขาก็เอาออกมาจากสนามทุ่น ส่งถึงโรงพยาบาลวาริน วางยา วางยาแล้ว โอ้ย เซาตายแล้วเด้ครับคุณหมอ ยาคุณหมอคือดีแท้ครับ ยาคุณหมอคือดีแท้ครับ ผมเซาตายแล้ว เฮ็ดจั่งใดก็เฮ็ดเลยครับ ผมก็พูดเลย ผมพูดเลย ได้ยินแต่เสียงตัด เอาเลื่อยตัดดังแจ๊ด ผมตัดรอบเดียวครับ หมอจะเช็ค อ๋อ หมอจะเช็คดูแล้ว หมอตัด ตัดตรงนี้ ครับ มันก็โดนขาเดียวนี่แหละ แต่ไอ้ฝั่งนี้มันไม่โดน ไม่โดน เออ มันโดนขึ้นมาข้างล่างนี่โดนมาหมด ครับ ครับ แล้วมันเป็น ตอนที่โดนนั้น มันไม่ลุกเจ็บ มันเป็นซ่าๆ ครับ มันเป็นปวดนิดเดียว ซ่าๆ มันเป็นซ่าๆ หลังจากนั้นเลือดออกเยอะกะ มันหนาวครับ มาจะถึงโรงพยาบาลผมจะซอกแล้ว ผมจะหมดแล้ว ถ้ามันหนาวแฮงๆ ก็คือเฮาซอก เฮาเสียชีวิตไปเลยนั่นล่ะครับ แต่รู้สึกอยู่ว่ามันจะเสียชีวิตล่ะ ได้เว้าอยู่ ได้เว้ากับหมออยู่ว่า ขออนุญาตครับผม มันจะหมดแล้วครับ มันหนาว เออ หมอช่วยเต็มที่ หมอช่วยเต็มที่ ได้ยินแต่ว่าหมอช่วยเต็มที่ ผมบอกเลย เขาก็ตัดตรงนี้ ตัดครั้งเดียวเลยใช่ไหม ตัดครั้งเดียว ครับ ของผมตัดครั้งเดียว ครับ ตัดครั้งเดียว หลังจากนั้นก็ส่งพระมงกุฎเกล้า ครับ เออ ไปนอนพระมงกุฎเกล้า 2 ปี หมอว่าส่งไปพระมงกุฎเกล้า รักษาเอาสิทธิ์เอาอะไรเรานั่นแหละ ครับ หมอบอกว่าทำใจ ไปพระมงกุฎเกล้าทำใจ ไม่มีอะไร ครับ นอนรอรับสิทธิ์เรา หมอบอกว่า ก็ดีใจนำคณะบริษัทหน่วยงานต่างๆ เพิ่นมาเยี่ยมให้กำลังใจตลอด เวลาเพิ่นมาเพิ่นก็ถาม ถ้าลูกเมียทอดทิ้งเฮา บ่ดูแลเฮา อิหยังก็พยายามทำใจเอาเด้อ หน่วยงานใหญ่ๆ เพิ่นบอก ครับ เพิ่นถามว่า สมมุติว่าเฮาเสีย เฮาบ่ได้แข็งแรงเหมือนเก่าเหมือนเดิมแล้ว ให้ทำใจตลอดนะ เพิ่นมาเยี่ยมมาหยัง เพิ่นปลอบ ก็ดีใจครับ กำลังใจก็มีมา ตอนที่ไม่มีขาครั้งแรกเนี่ย เคยหลงไหมครับ หลงว่ามีขาไหมครับ เออ หลงอยู่ครับ ได้เดินอยู่ ตกเตียงเลยครับ อยู่พระมงกุฎเกล้านั่น อ๋อ ลุกขึ้นมาผมเดิน เอ้า ไม่มีขา ผมตกลง ตกเตียงเลยครับ ตกเตียงเลยผม บ่รู้ว่าเจ้าของขาขาด รู้ว่ามันมีขา พยาบาลแม่ศรีอยู่นั่นว่า อ้าว อะไรล่ะ สุริยา แต่เราบ่รู้เลยว่าเราเป็นหยัง แต่เราบ่มีขา ผมตกเตียงแล้วครับ